กราบทักทายสบายดี สบายดีพ่อแม่พี่น้องที่ฮักแพงเนาะ และคิดฮอดคิดถึงพี่น้องเอ้ย เอาพบมาพ้อกับลุงใหญ่มื้อนี้นี่ ลงมาท่งมาท่าไปกับป้าใหญ่เนาะ ไปหาหน่อไม้พี่น้องเอ้ย มีโอกาสเนาะ แต่ละมื้อก็บ่ได้ค่อยอยู่เฮือนอยู่ซานพี่น้อง มีแต่ไปงานบุญงานดองช่วงนี้เนาะ มีเวียกมีงานเนาะ ลุงใหญ่ก็บ่ได้ลงคลิปหลายมื้อหลายวันแล้วพี่น้องเอ้ย มื้อนี้เนาะ ออกมาท่งมาท่า บรรยากาศดีดีพี่น้องเอ้ย มื้อนี้ หาโอกาสยากพี่น้องเอ้ย สิมาท่งมาท่ากับป้าใหญ่เพิ่นมื้อนี้เนาะ ต่างคนต่างมีเวียกมีงานลงพี่น้องเอ้ย มื้อนี้ ไปส่งลูกสาวไปโรงเรียนแล้วก็ออกมาท่งบาดนี้ ลูกสาวผู้ใหญ่ยังบ่มาอยู่ มะม่วง มะม่วงกะหล่นหมดแล้วพี่น้องเอ้ย ลม บรรยากาศดีมื้อนี้ ไปหาหน่อไม้พี่น้องเอ้ย มาลุ้นกันว่าสิได้กินบ่ พอกินบ่ มะม่วงหล่นหมดแล้ว สอง เอาไปก่อนเลย ไม่แถวไฮ่นา ไฮ่นานี่มันก็แห้งแล้งแน่เนาะ จักสิพอได้แกงหรือบ่แหละ หาโอกาสออกมาท่งมาท่า มาเยี่ยมมายามทุ่งไฮ่ทุ่งนาพี่น้องเอ้ย บ่ได้ค่อยออกมาเนาะ โดนแหละ บ้านก็บ่ได้ไกลดอก บ่ได้ค่อยออกมา ช่วงนี้มันมีเวียกมีงานพี่น้องเอ้ย งานดอง งานบุญ งานเฮือนดีบ่ มื้อนี้ก็มีทั้งเฮือนดีแล้วก็งานบุญมื้อนี้ ก็ยากเวลาออกมาจักหน่อย เพราะว่าออกมาเอาบรรยากาศอันดีๆ พี่น้องเอ้ยเนาะ มาถ่ายบรรยากาศธรรมชาติให้เอฟซีได้เบิ่งนำ เพราะว่าลุงใหญ่ก็บ่ได้ถ่ายคลิปโดนเลยพี่น้องเอ้ยเนาะ ก็ถ่ายหยังก็นั่นแหละพี่น้องเอ้ย ก็ช่วงนี้ก็ถ่ายหยังลงมันก็แบบหยังเนาะ ส่วนหลายลุงใหญ่ก็สิเอาแต่ธรรมชาติ หรือว่าเรื่องถ่ายแบบชิวๆ นะพี่น้องเนาะ บ่ต้องเข้าไปซีเรียส หรือว่าไปเบิ่งเรื่องมันดราม่าพี่น้องเนาะ มาไปเบิ่งนำกันพี่น้อง นี่แหละ หาหน่อไม้หน่อมันนี่แหละเนาะ มันสิพอได้แกงบ่มื้อนี้เนาะ มาลุ้นกันพี่น้องเอ้ย มากับป้าใหญ่มื้อนี้ ส่งลูกส่งเต้าไปโรงร่ำโรงเรียนแล้วก็ออกมาทุ่งนา เข้าไปเบิ่งก่อนพี่น้อง โอ้ย หกหกเลย เสียงอันก่อไฟสีซ้อเลยพี่น้อง ลมออดแอดออดแอดอยู่ มาฟังธรรมชาติ มาเบิ่งธรรมชาตินำกันเอง ก่อไฟสี อันนี้เพิ่นฮ้องก่อไฟสีซ้อเด้อ แอดแอดเนี่ย เอาขึ้นไปใส่ เว้าเนาะ ไปหาเดียวเห็นก็จะว่าขึ้นไปเอาให้เด้ นี่ขึ้นไปหา ซ่ำนี่ ซ่ำนี่แหละ ซ่ำนี่แหละพี่น้องเอ้ยนะ หน่อไม้กะ มันยามแล้งเนาะ เฮ็ดซ่ำใด ยามแล้ง หน่อไม้ยามแล้ง นี่นะ ได้เท่ก็ได้จักมกหนึ่งก็เอาดอก มื้อเช้านี่ก็ไปตลาดนัดก็เห็นอยู่อันเขาขายนะ หาหน่อไม้พ่อบ้านนี่แหละ ย่าแล้ววะ ทำหน่อไม้ เอาขึ้นก็ออกไปหาเนาะ มันก็คักเด้อ โอ้ บินเป็นลมแล้วพี่น้องเอ้ยนะ ลมแฮง ลมกะ อากาศดีนะ บ่ถึงขั้นว่าหนาว พอดีเลย เออ เสียมร้อนแหละ เนี่ยเสียมว่าหนีบมือลูกว่าลูก เอ้ยนะ หนีบมือนะ เสียมอยู่จักแนวใดหรอ ตัดเอาไม้ก่อน ร้อนวะ ตัดเอาลาดเสียม เออ อีแล้วเพิ่นจะจับนี่ จับนี่ไปขุด ขุดจนมันแตกเข้ามือนี่ มันให้แล้วหน้าบูดแล้ว เอาจับต่ำเนาะ โอ้ย ยามนี่สิไปขุด ไม่ใช่สิไปขุด กะฝนตกแล้ววางอันอาทิตย์ก่อนน่ะเนาะ เอากะพอดีแล้วหน่อไม้ออก โอ้ ลงห้วยพุ่นบาดนี้ ไป ไปพุ่นบ่ ไปหอพุ่นบ่ เออ ไปเบิ่งกันเพิ่นเฮ็ดหอใหม่แล้วเนาะ มเหสักหลักเมือง สร้างเฮือนหอใหม่ ได้หลายเติบพี่น้องเอ้ย นี่ หาไปหามาก็เกือบถึงกะต่าน้อยนี่ พอได้แกงเที่ยง แกงเที่ยง เมือพอดีติดเที่ยงเลย เพิ่นแปลงไฮ่นาเพิ่นพี่น้องเอ้ย ปีนี้ก็มีแต่คนแปลงไฮ่นา มาฮอดเฮสักหลักเมืองเพิ่นนี่นะ หม่องนี่หม่องอันเฮสักหลักเมือง หม่องอันที่ว่าชาวบ้านเฮาเคารพนับถือเนาะ เวลาสิลงไฮ่ลงนาก็ต้องได้มาเลี้ยงบ้าน หรือว่าเอาหมูมาถวายเพิ่น ทั้งหมูทั้งไก่นี่แหละ นี่เป็นอันเฮสักหลักเมืองที่ หรือว่าสิเกิดบุญเกิดออกมาครอบเพิ่น เฮือนหอ บ้านเฮาเว้าเฮือนหอเนาะ เฮสักหลักเมืองที่ศักดิ์สิทธิ์ บ้านเฮานับถือ สิลงไฮ่ลงนาก็ต้องมาเลี้ยง มาบอกมาครอบเพิ่น พระเวสบุญใหญ่อะไรพี่น้อง ก็ต้องมาบอกมาครอบเพิ่นอยู่นี่เนาะ อันนี้คือมาเฮสักหลักเมืองหมู่บ้านสองบ้านพี่น้องเอ้ย บ้านโคกน้อยแล้วก็บ้านโคกใหญ่เนาะ ที่มาเลี้ยง หรือว่ามีงานบุญมีหยังมาครอบมาบอก ก็ต้องมาครอบมาบอกเพิ่นอยู่นี่พี่น้องเอ้ยเนาะ เพิ่นก็เลยเริ่มศาลาขึ้นมาใหม่หลังหนึ่งพี่น้องเอ้ย นี่สักหลักเมืองเพิ่นตั้งศาลาใหม่ ไอ้ แม่นบ่หน่อไม้ เออ เอานี่แล้วเขาเหยียบไปนี่นี่ ตาย นี่ เหยียบ หน่อไม้สิเนาะ เออ แม่นอยู่ ไม้ดี เอาไหม เอาเดี๋ยว เอามาหาหน่อไม้กัน นี่ หาหน่อไม้นัด เออ บ่ได้แกงอยู่ บ่ได้กินเยอะ อ่อนบ่ เฮ้ย แกะเบิ่งดู วัดเอาตัวมันอ่อนแล้วเว้า คนหัก ใส่หัก บ่ทันหักนะ เฮายันเตะนะ ยันเตะ เออ เออ มาเฮ็ดศาลาอยู่นี่ แม่น หวานนี่พอดี พอได้อยู่ หวานนี่ เอาใส่ เอาอยู่หน้านะ บักแบบนี้แล้ว บักกอไผ่รถมันออก บ่ทันได้จูดได้ บักซื่อๆ มันออกก่อน นี่ก็รถสั่น รถเหยียบเนาะ หาเลาะมันดู หาเลาะมันก็เพิ่นตัวเพิ่นทางเลย พอได้แกงอยู่นี่ก็ได้ เออ ได้หลายเติบอยู่ เออ เฮ็ดศาลาแบบใดอันนี้เฮ็ด ศาลาพอได้พัก เออ พอได้อยู่ได้กินเนาะ เฮ็ดอยู่เฮ็ดกินไคแน่ บ่ได้นั่นเด้ บุกเบิกใหม่ อันนี้ อ๋อ เก่าเพิ่น เออ หาหน่อไม้ เออ อันนี้หอเก่าเพิ่นพี่น้อง หอเก่าเพิ่น แต่ว่าเพิ่นก็ศักดิ์สิทธิ์อยู่นี่แหละ เพิ่นอยู่นี่แหละ อันนั้นเพิ่นก็เฮ็ดศาลาแบบมาเฮ็ดอยู่เฮ็ดกินนะ อันนี้คือมเหสักหลักเมือง ขออนุญาตบาดคำเด้อ มเหสักหลักเมือง หม่องเพิ่นสิงสถิตอยู่ ปกปักรักษาบ้านโคกใหญ่และบ้านโคกน้อย การสิลงไฮ่ลงนาก็ต้องมาขอบมาบอกเพิ่น เออ หน่อไม้นะ โอ้ ม่วง ต้นม่วง สูงกว่านี้ต้นม่วง ไป ได้หรือบ่ กลับได้บาดนี่ สุดอยู่นี่ได้บาดนี่ หาภาคใด ผู้ใด หาภาคนั่นขึ้นไปแล้วก็หาภาคนี้ลงมาฮอดนี่แล้วก็เมือสิได้ เอา ก็แห้งซ้ำพี่น้องเอ้ย มีบ่ ไปหาหน่อไม้อันพ่อบ้านนะ แห้งกะดียามเลย หากินกะเทศสิบ่กุ้มปากกุ้มท้องแต่ละมื้อกะ อะไรก็มีแต่ซื้อกิน เงินคำก็บ่มี หาหน่อไม้พ่อบ้านนี่เลย มันกอใหญ่เลย โอ้ เสียงกอไม้สีซอ ออดแอด ออดแอด โอ้ย เสียงกันละ เดี๋ยวเห็นอันไม้แล้วจั่งตัดเอา เสียงไปเลย พลิกชีวิตบ่ มันหาหน่อไม้บ่ได้ก็ขึ้นไปหาไข่มดแดงเนาะ เอาพลิกชีวิตเนาะ ภาคนี้บ้านป่าหวาย บ้านโคกน้อยพี่น้องเอ้ย อ๋อ เดี๋ยวไปป่านั่นต้นจิกกำลังใบอ่อน ก็เลยไปหาแมงแคง แคงจิก ติดจักจั่นแหน่จักหน่อยนี่ เริ่มได้ยินเสียงฮ้องแล้ว จักจั่นนะ กอไผ่สีซอ ออดๆ ลมพัดแฮงพี่น้องเอ้ย มื้อนี้ บรรยากาศดีมื้อนี้ ออกมาเอาบรรยากาศ มักเฮ้ย ตาก็จะถือใช่ไหม เฮีย แต่มันบ่ได้ตัวเฮีย นั่นวะ อย่ามาคอยถือเฮีย เนาะ หน่อไม้ฟาดน่ะ มันก็เขียวอยู่เด้ ใบมันก็น่ะ เขียวอยู่ ใบมันน่ะ คนก็หาอยู่บ่เนาะ เปลี่ยนกันออก เปลี่ยนกันเข้าอยู่กอเดียวเลย บ่มีดอกหน่อไม้พดนะ ต้นไม้โป่งอ่อนแล้ว โอ้ย ดอกมันกำลังโป่งอ่อน ให้ใบอ่อนมันน่ะ จักใบจ้ะ จักเลย เอ้า เว้าว่าต้นไม้โป่งอ่อน จักหน่อยก็ลงไฮ่ลงนาแล้ว บรรยากาศ จักหน่อยก็เข้าฤดูสงกรานต์ วิดสงกรานต์แล้วก็ออกไฮ่ออกนา เฮ็ดไฮ่เฮ็ดนาแล้วบัดนี้ หากินปูกินปลา ยามฝนตกมีอยู่แนวกิน กับหน่อไม้ก็บ่อึดบ่อยาก เป็นบ่อยาก บัดยามมีบัดอยาก บัดบ่มี บัดยามมีบัดบ่อยาก คนเฮาก็ได้ บัดยามอยากบัดบ่มี บัดยามมีบัดบ่อยาก เป็นเรื่องของธรรมชาติของมนุษย์ แฮงห้ามแฮงยุ ส่ำว่ายุ คือเว้าแหละเนาะ สิ่งที่อยากให้เฮ็ดบัดบ่พากันเฮ็ด สิ่งที่บ่ให้เฮ็ดบัดแฮงอยากเฮ็ด อันนี้คือกันแหละ หน่อไม้ก็ได้ ยามมีบัดบ่อยาก เฮ้ย คือสี่ใส่หกเด้อ จับให้ เห็นบ่ น่ะ น่ะ หนาหมดก่อน ปะไว้ตรงนี้ก็ยัง พวกย่าก็ได้ออกมาเลยนะ ใช่ แต่ขนมกระเด็นได้เนี่ย นี่เลย ได้นะ เอาน้ำออก โอ้เนาะ เอาบ่เสียมครับ ยกเขาแล้วออกมา ปะหัน ปะหันได้แล้ว บ่ได้มาทางเอาเลย เข้าทางนั้นให้ทั่วเลย บ่ บ่ มืด มาเสียบนะ โอ้ย เสียบคือเก่าแท้ บ่เป็นคอ เอาซับบ่ น่ะ หนึ่งหน่วยนั่นจ้ะ ทางมันเนาะ โอ้ มาเกาะเอาพี่จ้ะนะ นอนน้อยทางเอายาม เออว่ะ ยามมันยากก็เอาตามมันยากเลย ยามมันเด้ ซับ เจ้าก็ยื่นเอาไปมัน มีแหนงมันเด้ ยามนี้ ยามนี้สิมี ยามนี้สิมียอดมัน บ่มีแล้ว ฝนตกเทื่อเดียวบ่ ยามนี้เด้ เก่งหน่อยเก่ง ไปครับ โคตรเดียวบ่ มือจกเอา จากไว้ปิดสองท่อน แซ่บ หมอนี่ก็แซ่บเป็นลำยำแกนเลย เงินก็ดีบ่ยาก ได้อยู่บ่ ช่วงอ่อนนี่ยาม คนเก็บแล้ว เด้ก็สั่นก้อยเลยเด้ โอ้ย สั่นละ ทางเข้าเหตุสักหลักเมือง น้องเอ้ยนะ กลับทางนี้เลยบ่ ได้แล้ว ได้พอกิน น้องเอ้ย มื้อนี้ หลายเติบ เต็มกะยังน้อย เฮ้ย เอา เต็ม โอ้ เต็มยัง ไม่ยามแลงก็ซ้ำนี่แล้ว เฮ้ย นี่ เอา เกาะ ผู้เห็นนะ ไม่ผู้เห็นเกาะ หาจุดตาลิ้วเบิดอะ เพื่อสิได้แต่ละเนาะ โอ้ ว่ะ ยามนี้เนาะ ทางเข้ามีสักหลักเมืองเพิ่น เป็นหอประจำหมู่บ้าน นับถือกัน ลงไฮ่ลงนาก็ได้เอาหมูเอาไก่มาเลี้ยง ให้เพิ่นคุ้มครองอยู่ดีมีแฮง เบิ่งฟ้าเบิ่งฝน เบิ่งไฮ่เบิ่งนานำหมู่บ้านนี่ ปักรักษา เพิ่นมาเฮ็ดศาลา ศาลาแบบมาเฮ็ดอยู่เฮ็ดกินเด้ ถ้าใกล้สิลงนาหรือว่ามีบุญมีหยังก็แวะมาเต้ารวมกันอยู่นี่ เฮ็ดอยู่เฮ็ดกินอยู่นี่ ลองกันอยู่นี่ มาให้ศาลหลักเมืองเพิ่นได้กิน ให้เพิ่นคุ้มครอง เฮาก็สิได้กลับพี่น้องเอ้ย บาดนี้ ถือว่าได้ นี่ได้บ่ โทษทางใดก็ได้ ออกไปนี่บ่ ไปครับ แต่พี่น้องเอ้ย มื้อนี้เนาะ สำหรับคลิปนี้ก็สิพอประมาณนี้เด้อพี่น้องเอ้ย มาถ่ายหาหน่อไม้ บ่ได้มีหยัง มาถ่ายบรรยากาศ แล้วก็หาหน่อไม้หน่อมันให้พี่น้องได้เบิ่งเนาะ เอฟซีเฮา พอบ่ลืม พอบ่ลืมกัน สำหรับคลิปนี้ให้อยู่ดีมีแฮงเบิดทุกผู้ทุกคนเด้อพี่น้องเอ้ย อย่าเจ็บอย่าจน สบายดี สบายดีทุกคน โอ้ย